ôn ngày nay nhưng mà mơ nhung mà lên mà mơ tây phiêu bia xè trắng nè dù dù mà đâu nhưng mà đón tham mơ xè du mơ du lên hơi như xè mơ dù dù không xè sao ta smile được bao nè smile mơ đi xè nơi chết te khu năm trắng nhiều ông bao nè sợ smile bồng hay ở đang làm chặt xè còn đang mùi nga thế mà hát chết đây đến là chơi rồi em xéo sợ smile nó còn ba đây xí là mơ tới ba đây xí thế mơ thấy xé sợ smile chưa mình trên thế sẽ được ai thôi kìa dù bông bông nói phía chụp xô mà lại này nhưng mà mơ cây phía phía trái là đúng ôi bên phía phía trái ông ôn sắp sắp trái tay mà đau những cha đi điện ôi của bạn đó về xe đi mình ta kho tí bông bông ôn nè mò ở hạ chưa này mò anh hai bàn ô mình trong này kia bông ôn này đi trong xe này bông ôn đi trong xe tầm mũi chứ không tầm mũi nữa tại vì lấy với nhà nứt tôi không dám dân chập đi mình ngỏ pin lại sốc tức lắm lấy với hơi ca lên lấy với hơi ca từ mơ viên sai nhom mà đó bà anh chết rồi một hơi dưa xe không ta chơi thật lì tại vì khan đi chơi được đây ca thơ sai đọc về mơ chung với như sai đấy sẽ tự sai một thì đã Alert. để tham ở đó mình sẽ làm một rồi Nè. đang họ tới chết với đúng không? Ồ, sạch rồi, dây khinh sạch. Cái đi dương mà cắt trên cho tôi mắc đi đi mà mua bà đi trên papa đây hai cha hai vô bà vô từ tôi ba đây lấy cắt vô từ tôi bảo thấy không bà được
Đây là một tầng mùi hết. Có thể đặt tầng mũi kìa. Nè. Nè. Ông bùng cái thơ này. Đâu vô cái chút này. Tôi sẽ tôi Tỏ là những việc cha đặt tùm nữa. xem cái tường rồi. Hỏi បាទសួស្តីពុកម៉ែបងប្អូនរីករាយជាមួយនឹងទាំងទស្សនីយភាពដ៏អស្ចារ្យដ៏មហាអស្ចារ្យមហាលូតផ្លោះបាទសកម្មភាពដែលពួកយើងកំពុងតែរាវក្រុមបាទ
រាវក្រុមនៅកណ្ដាលទុនលេហើយនេះគឺជាអ្នករាវក្រុមអាជីពបាទនេះគឺកមុំខាងនេះបាទ ខាងដកផលិត កមុំខាងកំពុងតែដកផលិតបាទ រីសាច់ដុំ បាទនេះរីសាច់ដុំស៊ីកផេកបាទមិនមែនរីសាច់ដុំគឺរីសាច់កម្មបាទបាទពួកគាត់គឺអត់ទំនេរទេ ចិត្តណាខាងរបៀបរបស់ចិត្តមកដំបូងថាអត់ចុះទឹកទេតែឥឡូវនឹងវិញ្ញាណមួយចិត្តតាមបោយូរចុះឲ្យទឹកហើយឃើញកាត់យកកាត់យកអត់ទេ បាទនេះជាសកម្មភាពដែលកំឡោះក្រមុំកំពុងតែរាវក្រុមបាទរាវក្រុមពិតនៅនឹងវាលស្រែបាទដូចចម្រៀងមួយថាវាលស្រែវាលស្រូវនៅចាំទាំងអូបាទគឺចម្រៀងមានន័យថាចឹងបាទបាទដោយសារអ្នកកាន់កាមេរ៉ាចេះតែប៉ុណ្្នឹងដែរទេបាទវាច្រែវាជ្រៅនៅចាំទាំងអស់ បាទនោះកពើបាទកពើកំពុងតែហែលទឹកបាទខាងនោះក៏កពើដែរបាទនោះមកហើយកពើហែលមកបាទកពើហែលមកហើយនោះបងប្អូននៅទីនេះសម្បូរកពើ អូគាត់ដាក់ដែរអត់ឆ្លួយអូសាបាយrồiអូសាបាយសាបាយគេសាបាយធ្វើម៉េចរកទៀតđấy điចេះហែលហើយអូនឯងលុកទៅពីរដងចេះហែលហើយ ផឹកទឹកឲ្យតែឆ្អែតពីរដងចេះហែលហើយបាទ ngày nắng dương một bé cành khai thay dương một bé cầm phao đừng ác mi dương máu dương hiểu khủng hiểu ấy tới hay dương giọt tóc tay mình đỡ đấy là bốn con nè để xong tức nào ta khát đất ở cái đi quay cầm phao hay đúng người ghêសំខាន់គឺយើងរាវក្រុមនៅទីនឹងបានហើយយើងយកមកដុតខំនៅនឹងទៀតបាទខ្ញុំដាក់នៅនោះផងខ្ញុំដាក់នៅខាងនោះអត់បានយកមករហូតហ្នឹងយើងកំពុងតែបេះកំផ្លោកអែនឆែកអត់មានបដូរទេបងណាបាទនឹងដោយសារបេះកញ្ឆែតមិនត្រឹមត្រូវបេះកំប្លោកមិនត្រឹមត្រូវធាក់មួយជើងឲ្យលិចក្នុងទឹកអត់ទេខោពីក៏ឲ្យលេងទឹកដែរទេណាតោះមកនេះនេះមើលខ្ញុំពេញខែទៅមើលមកស្ដាប់សលេងឲ្យលឺសូអូចាខ្ចីលវមកអ្នកនរគ្នាស្បែកខ្ញុំខ្ចីប៉ុណ្ណឹងឯណាក៏តែឆាក់ដូចខ្ចីជាងស្បែកខ្ញុំទៀតហ៎ចឹងតែឃ្លៀកខ្ញុំខ្ចីទៀតអីមើលមកអូហំហោផ្លាស់ឃើញចាញ់នេះបាទនេះទុកយកទៅស្លមកជូរយកធ្វើមលក់ធ្វើអីបាទអល្អបាទបដូរកំផ្លោកហើយខាងនេះរាវក្រុមបាទនេះក៏ដូចជាហ្នឹងគឺយើងហូបគ្រឿងអ្នកនៅអាមេរិកអីអាចតម្លាក់លេខតម្លាក់ទីតាំងតែពីខ្ញុំម៉ែអ្នកនាង1គីឡូ10000នៅនេះសម្បូរសុបាយបាទអីក៏មានដែរចាំផលិតផ្លោកមកនេះមានថៃទៀតថៃ
thấy trong ăn thấy cùng mà đi rồi bỏ bao nhiêu ảnh នេះគឺផ្លោកបាទគឺជាផ្លោកអីនេះគឺជាផ្លោក bà chỉ cam một ជាសកម្មភាពមួយដែល relax ខ្លាំង នេះ មែន បាទ bà thòm chín không liêm nhiều mà អីនេះបានទៀតអីនេះ ទឹកអាចជូបចឹងហ្នឹង Wi-Fi ក្នុង អេខ្វាយបាត់ខ្លួនមួយឡើយអើយកុំទៅឆ្ងាយពេក អត់ទៅហែទឹកផង បាទសួស្តីពុកម៉ែបងប្អូនថ្ងៃនេះគឺក្រុមយុវជនបន្ទាប់ពីចប់កម្មវិធីហើយពួកគាត់មកមួយទឹកហើយមិនត្រឹមតែមួយទឹកទេពួកគាត់បានចុះរាវក្រុមហើយមិនត្រឹមតែរាវក្រុមពួកគាត់ថែមទាំងបេះបដូលកំប្លោកបេះកញ្ឆែតបាទកញ្ឆែតឆ្លក់ទឹកខ្ចីល្អណាស់បាទនេះខ្ចីលំវក់តែម្ដងបាទហើយនៅទីនេះបន្លែច្រើនណាបន្លែធម្មជាតិច្រើនណាបងប្អូននេះគឺមានទាំងកំប្លោកមានទាំងកញ្ឆែតមានទាំងកំពីងពួយបាទមានទាំងប្រលិតបាទនោះគឺជាក្រុមការងាររបស់ពួកយើងដែលកំពុងតែសកម្មក្នុងការបេះបាទនៅកណ្ដាលស្រះកណ្ដាលបឹងតែម្ដងបាទនេះគឺកញ្ឆែតឆ្លក់ទឹកបាទកញ្ឆែតឆ្លក់ទឹកខ្ចីលវក់តែម្ដងបាទបាទនោះគឺជាក្រុមរបស់ពួកយើងដែលកំពុងតែសកម្មក្នុងការរាវក្រុមសកម្មក្នុងការបេះនៅបន្លែធម្មជាតិដើម្បីយកទៅធ្វើម្ហូបល្ងាចនេះហើយល្ងាចនេះគម្រោងយើងគឺយើងធ្វើទឹកគ្រឿងបាទទឹកគ្រឿងអន្លក់ខ្ចីបាទពីព្រោះតែយើងបេះអន្លក់បានខ្ចីយើងនឹងធ្វើទឹកគ្រឿងបាទមកពេលអីមិនដឹងជាប្រមាណពេលហើយហ្នឹងបាទនេះគឺផលិតបាទប្រលិតរំចង់បាទកញ្ឆែតប្រលិតរំចង់កំប្លោកមានច្រើនបាទបាទមានច្រើនមុខគឺទៅជើងោឲ្យផ្ទះក៏បានដែរជើងោបាទនេះគឺជាសកម្មភាពដែលពួកយើងកំពុងតែរាវក្រុមបាទរាវក្រុមកោជង្រុំអានថាក្រុមបាទ